신기해. 우와 신기해. 이게 14,900원. 심지어 반찬 이렇게 가네. 그릇이 크네. 어. 저차 탈까? 한 버리 나갈 때 일로 가야겠다. 내가 차 물건이 들어와. 간단한데? 예쁘다. 잡았지? 어. 미안해. 우와. 야. 예쁘다. 이게 벚꽃팝콘이야, 알아? 아니, 내일 비바람이 분대. 응. 인사해봐. 궁전 같아, 궁전. 인자 저기 올라가 봐. 인자 저기 서봐. 예쁘다. 오, 멋있는데? 되도록이면 정문 근처에서 주차를 하시는 게 나을 것 같습니다. 저희는 체육대학관 앞에 했는데 지금 금방 정문이 나오고 있어요. 봤나 보다. 카드 인지야. 꺼내놨어. 그랬다. 네. 아, 2,000원밖에 안 해? 감사합니다. 굿. 아, 그래도 짱네. 말 들어야 돼. 대박이다. 주차 요금은 2,000원. 저희 동네 맛집입니다. 대박이다. 주말에 김밥 같은 거 없나? 스테이크, 떡볶이. 인자 앞에 사는 거 같아. 프로그램 참여하시려면 그 네. 감사합니다. 3번. 3번 원하시는 건가요? 네. 뭐예요? 뭔지 몰라요. 감사합니다. 3번이 뭐지? 오, 예쁘다! 아, 감사합니다. 감사합니다. 오, 너무 예뻐. 제일 예쁜 것 같아. 카드는 얼마예요? 카드? 1,500원. 1,500원이요? 오. 그러면은 몇 장을 살까? 뭐가 좋은 거예요? 너무 귀여운 아이들한테 포켓몬 카드를 샀습니다. 오늘은 저의 생일주가 시작되는 날입니다. 그래서 지금 롯데 아울렛에 가서 옷을 좀 사려고 합니다. 많이는 안 살 거고 실용적이고 예쁜 걸로 구매해 보도록 하겠습니다. 폭풍 쇼핑을 하고 왔는데요. 정말 비싼 옷을 샀습니다.
오늘은 저의 생일입니다. 문을 열었는데 문 앞에 꽃이 있더라고요. 이렇게 메시지도 함께 있었습니다. 뭔가 봄이랑 되게 잘 어울리는 노란 꽃인데 아직 안 펴서 제가 물을 잘 갈아줌으로 인해서 꽃봉오리가 열리는 모습을 보면 생일이 더 기념이 될 것 같아요. 너무 예쁩니다. 진짜 맛있을 것 같아. 이게 세트로 나온 돈가스. 와, 이렇게 13,000원. 미쳤다. 진짜 화성 물가 좋다. 왜 이거 번호랑 달라? 몇 호야? 오! 뭐야, 여기 집이야? 오션뷰. 우와! 뭐야? 오피스텔인가 봐. 헐, 신기해. 뭐야? 2층 있어! 굿. 뭐야? 너랑 나랑 따로 자야 돼. 우와! 따라다란딴 딴따라다란 따란 따라다란딴 따란 딴딴 따란딴 따라다란딴 딴따라다란 따라다란딴 따란 딴딴 따란딴. 그리고 테라스. 우와, 오션뷰네. 테라스. 따라다란따. 이거 여기 이렇게? 그래서 가족 단위가 많았구나. 올라가 봅시다. 우와, 위에는 잘 수는 없고 내려다 보면 이런 느낌. 우와, 신기해. 좋다. 아니, 되게 신기하다. 이렇게? 여기가 2층이에요. 복층이죠? 이 불을 켜면은, 아, 이거 끄는 거구나. 이렇게 불을 켤 수 있습니다. 근데 여기 어린애들은 좀 조심해야 되겠다. 우와. 오빠 카누 커피 2개 있다. 빨래를 할 수 있다고? 여긴 주변에 수산시장만 있었으면 완벽했겠다. 와, 냉동고 잘 되는 거 봐. 이렇게 감성한 거울도 있고. 와리피. 짠. 이게 14,900원. 심지어 반찬 리필 가능. 먹거리도 무한 리필, 떡볶이도 무한 리필. 여기는 19층이고 아예 안 보입니다. 근데 지금 고무타운 냄새가 너무 심해요. 이게 19층 정면. 여기 아래.
선글라스 챙겨야겠다. 대파꽃 같이 생겼어. They are moderate. Real. 거북섬. 물이 맑은 것 같아. 맛있을 것 같아. 진짜 재밌대. 합참 받을 때 3개. 오빠 이거 된장 파는 된장이래. 그래? 뭔가 어제 오늘 김치 맛집에 계속 다니는 느낌. 그러니까. 얼마나 넣어야 될지 모르겠어. 나는 아, 장갑. 그릇이 크네. 오빠 그 정도 먹지. 예, 맛있겠다.